약속해요. 무슨 일이 있어도 다정 씨가 엄마로 나서지 않겠다고. 네. 안나를 생각해서라도 제가 엄마라고 밝히면 안 되겠죠. 이렇게 곁에서 내 딸을 볼 수 있다는 것만도 얼마나 감사한 일인데요. 절대 그럴 일은 없을 거예요. 그래요. 내 딸을 보호해야죠. 우리 안나한테 혼란을 주고 싶지 않아요. 안나에게 아빠가 세 명이 될 수는 없습니다. 요한 씨가 뭘 걱정하는지 알아요. 얼른 안나 좀 봐야겠어요. 아줌마 저 보러 오신 거예요? 오늘 아빠랑 여기도 같이 자기로 했는데. 아줌마가 안나 좀 안아 봐도 될까? 안나. 안나야. 내 딸 안나야. 내 딸. 이렇게 가까이 있었구나. 내 딸 안나야. 우리 안나가. 이렇게 생겼구나. 우리 안나가. 아줌마. 왜 울어요. 안나가 너무 예뻐서. 눈. 코. 손가락 하나하나. 너무너무 예뻐서. 너무 사랑스러워서. 너무 사랑스러워서.